ވަގުތު އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯގަ މި ތިއްބެވީ ޕޮލިޓިކަލް ޑިރެކްޓަރ، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑްގެ އަޙްމަދު އާލިމް އަދި ރީޖަނަލް ސަރވިސް ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ މެނޭޖަރ އަރީސާ މޫސާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒްގެ ވާހަކަ އަޅުމެންނަށް މިހާރު ފެށުނީއްސުރެން ވަރަށް ގިނައިން އެބަ ދެކެވޭ. އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބާތޯ، މިހާރު ކޮން ކަމެއްތޯ މި ކުރިއަށްދަނީ؟ މައުރަޒްގަ މިހާރު ކުރިއަށް ގެންދަނީ ރަޖިސްޓްރޭޝަން. ދެން މިހާރު ސުންގަޑި އިތުރު ކުރެވިފަ ވަނީ 10 މޭއާ ހަމަޔަށް. 10 މޭއާ ހަމަޔަށް ތަކެތި ބައިވެރި ކުރުމުގެ ފުރުސަތު މިހާރު ހުޅުވާލެވިފަ ވަނީ. މި ޝަމީމް ވެސް ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެން މީގެ ކުރީގެ ސޭނުދޯ ޕްރޮގްރާމްގަ ހަމަ މި ވާހަކަތައް އަޅުމެން ހިއްސާ ކުރިން ބެލުންތެރިންނާ ހަމަޔަށް. އެކުގަ އަޅުމެން މި މުއްދަތު ކައިރިވަމުން އަންނައިރުގެ މުއްދަތު ހަނދާންކޮށްދިނުމާ އަދި އެހެންމެ މި ހުރި ކެޓަގަރީތަކާ މި ބައިވެރިވުމުގެ ފުރުސަތު އޮތް ދާއިރާތަކުގެ ވާހަކަ ތަންކޮޅެއް ފުޅާކޮށް ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ހިއްސާކޮށްދޭން ވާހަކަ ވެސް އޭރުގެ އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ވެސް ފާހަގަކޮށްލި. އެހެންވީމަ ނިތަރަނި ހަމަ މި ރަނގަޅު ކަންނޭނގެ މިހާރު މި މަސައްކަތްތެރިކަމުގެ މައުރަޒް އަޅުމެން އެންމެ ކުރިޔާ އަޅާ ބަލާއިރު ވަރަށް ޒަމާން ވެއްޖެ ރާއްޖޭގަ މި މައުރަޒް ފާހަގަކުރާ ތަން ވެސް މިހާރު އެއަށްވުރެ މާ ފުޅާވެފަ މާ ގިނަ ހަރަކާތްތަކާ ވެސް އެކުގަ މި މަސައްކަތްތެރިންގެ މައުރަޒް މި އަންނަނީ. އެހެންތޯ އެކްސްޕޯއެއްގެ ގޮތުގަ މި އަންނަނީ. އަންނައިރުގަ މީގެ ތެރޭގަ ހުޅުވިފަ ހުރި ފުރުސަތުތަކަށް ބަލާލާއިރުގަ ކިހިނެއްތޯ ފާހަގަކުރާނީ މިފަހަރުގެ މި މައުރަޒްގަ މި ހުޅުވިފަ ހުރި ފުރުސަތުތައް ތަންކޮޅެއް މި ތަފްސީލްކޮށް ވިދާޅުވެދެއްވާނެތޯ؟ މިހާރު މި އުފެއްދުންތެރިކަމުގެ މައުރަޒު މި ކުރީގެ އަހަރުތަކާ ވަރަށް ބޮޑަށް ތަފާތުވެ ތި ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިހާރު އަޅުގަނޑުމެން މި އުފެއްދުންތެރިކަމުގެ މައުރަޒު ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑުމެން މީގެ ކުރީގަ ބާއްވަމުން އައި ވާދަކުރުމުގެ ބައިގެ އިތުރުން މިހާރު އަޅުގަނޑުމެން ވަކިވަކި ސެކްޓަރތަކަށް ހާއްސަކޮށްގެން ވަކިވަކި ޑިސްޓްރިކްޓްތައް ގާއިމްކުރެވިފަ އެބަ ހުރޭ. މިސާލަކަށް މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް މި ދާއިރާގެ އުފެއްދުންތަކަށް ހާއްސަކޮށް ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓެއް އަދި ހާއްސަކޮށް މި އުފެއްދުންތެރި އިޤްތިޞާދުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ހާއްސަކޮށް ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓެއް ވަކިން ގާއިމްކުރެވިފަވޭ. އޭގެ އިތުރުން ވިޔަފާރި ކުރައްވަން ބޭނުންވާ ފަރާތްތަކަށް ހާއްސަކޮށްގެން މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓެއް އަޅުގަނޑުމެންގެ މި މައުރަޒްގެ ތެރޭގަ ހިމެނިގެން ދާއިރުގަ މުނިފޫހިފިލުމުގެ ހަރަކާތްތަކަށް ހާއްސަކޮށް އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓެއް ވެސް މި އެކްސްޕޯގެ ތެރޭގަ ގާއިމްވެގެން އެބަދޭ. އެހެންވީމަ ވަރަށް ގިނަ ތަފާތު އޭރިއާތަކުން ތަފާތު އެކި އެކި ދާއިރާތަކުގަ ހަރަކާތްތެރިވާ ފަންނުވެރިންނަށް އެކި ފުރުސަތުތައް އެބަހުރި އަޅުގަނޑުމެންގެ މި އެކްސްޕޯގެ ތެރޭގަ ޖުމްލަ ގޮތެއްގަ ޝާމިލްވެ، އެ ބޭފުޅުންގެ ހުރި ހުނަރުތަކާ އެ ބޭފުޅުންގެ ހުރި ފަންނުތައް ދައްކާލުމަށް. މިފަހަރުގެ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒް ކުރިން ރިލްވާން ވެސް ފާހަގަކުރި ގޮތަށް މި ވަރަށް ފުޅާކޮށް ކަންނޭނގެ މިއޮތީ އެހެން އަހަރުތަކާ ހިލާފަށް، އެހެން އަހަރުތަކަށް ވުރެން ވަރަށް ގިނަ ބަދަލުތަކާ އެކީގަ މި ފަހަރުގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް މި ބޭއްވެނީ. ހަތަރު ދާއިރާއިން ހަތަރު ޑިސްޓްރިކްޓަކަށް ހުޅުވާލައިގެން މި ސްޓޯލްތަކާ މި އުފެއްދުންތައް މި ޑިސްޕްލޭ ކުރުމުގެ ފުރުސަތުތައް އެބަހުރި. އެންމެ މަގްބޫލީ ކޮން ދާއިރާއެއްތޯ މިހާތަނަށް އައިއިރުގަ؟ މި ހަތަރު ޑިސްޓްރިކްޓްގެ ތެރެއިން ވެސް މިހާރު އެކި ދާއިރާތަކަށް އެކި ޑިސްޓްރިކްޓްތަކަށް މި ރެޖިސްޓަރ ވުމުގެ ފުރުސަތު ވެސް އެބަހުރި ދެއްތޯ ހުޅުވާލާފަ. ކޮން ދާއިރާއަކަށްތޯ އެންމެ ގިނައިން މި ރެޖިސްޓްރޭޝަން ލިބެނީ؟ އަޅުގަނޑުމެން މިހާރު މައިގަނޑު ގޮތެއްގަ އެންމެ ބޮޑު ތަރުހީބެއް ލިބެމުން މި އަންނަނީ ވާދަކުރުމުގެ ބަޔަށް. މި މުބާރާތެއް ގޮތަށް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ތަފާތު 82 ގިންތިއަކުން އެކި އެކި ދާއިރާތަކުގެ އުފެއްދުންތައް ބައިވެރިކޮށްގެން ވާދަކުރެވިގެން އަދި ހަމަ މި އެކްސްޕޯގެ އެކި އެކި ވަނަތައް ހޮވިގެން މިދަނީ މި ދާއިރާގެ ތެރެއިން. ހަމަ ވާދަކުރުމުގެ ދާއިރާއަކީ އަޅުގަނޑުމެން މި ކިޔާ ނޭޝަނަލް އެގްޒިބިޝަން އޮފް ކްރިއޭޓިވިޓީ އެންޑް އިނޮވޭޝަން. މި ޑިސްޓްރިކްޓަށް ހަމަ ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބެމުން މިދަނީ. މީގެ މި ރިލްވާން ފާހަގަކުރެއްވި ގޮތަށް މީގެ ކުރިން ބާއްވަމުން އައި އެކްސްޕޯތަކުގަސް އެންމެ ބޮޑު މައިގަނޑު ސަމާލުކަމެއް ދީގެން ކުރިއަށް ގެންދެވުނު އެއް ދާއިރާ. މިހާރުވެސް، މިއަހަރުވެސް މި ދާއިރާއަށް ވަރަށް ހޫނު ތަރުހީބެއް އަޅުގަނޑުމެންނަށް ހަމަ ލިބެމުން އަންނަނީ. ތަފާތު އެކި އެކި ދާއިރާތަކުން އެކި އެކި ފަންނުތަކުގެ ބޭފުޅުންގެ އުފެއްދުންތައް އަޅުގަނޑުމެންގެ މި ވާދަކުރުމުގެ ބަޔަށް މިހާރުވެސް ލިބެމުން އަންނަނީ. ދެން މި ވާދަކުރުމުގެ ބައިގަ މިއަހަރުވެސް އަޅުގަނޑުމެން ހަމަ ހަތް ދާއިރާޔަކުން އުފެއްދުންތައް ބަލައިގަންނަމުން މިދަނީ. އެހެންވީމަ ހަމަ ރަށު ކައުންސިލްތަކުގެ އަދި އަތޮޅު، ސިޓީ ކައުންސިލްތަކުގެ ލެވެލްގަ ވެސް އުފެއްދުންތައް ބައިވެރި ކުރަމުން ގެންދަނީ. އޭގެ އިތުރުން އަމިއްލަ ފަރުދުންގެ ދާއިރާއިންނާ، ވިޔަފާރިތަކުގެ ދާއިރާ، އަދި ރާއްޖޭގެ ހަރަކާތްތެރިވާ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ދާއިރާގެ އިތުރުން ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުގެ ދާއިރާއިން ވެސް ހަމަ އުފެއްދުންތައް މި ވާދަކުރުމުގެ ބަޔަށް އަޅުގަނޑުމެންނަށް ލިބެމުންދަނީ. އަޅުގަނޑުމެން އެންމެ ކުރީގެ ހެން އަތްތެރިކަމުގެ މައުރަޒުން ފެށިގެން ގޮސް އުފެއްދުންތެރިކަމުގެ މައުރަޒު މިހެން ގޮސް ތަފާތު ނަންނަމުގެ މިހާ ހިސާބަށް އައިސް އަޅުގަނޑުމެން މިހާރުގެ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު ކުރިއަރާފަ ގިންތިތަކާ ދާއިރާތަކާ މި ފުޅާވެފަ ވާއިރުގަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މިނިސްޓްރީގެ ވަރަށް އިސް ދައުރެއް އެބައޮވޭ. މިނިސްޓްރީގެ މި މުހިއްމު ސަމާލުކަމެއް ދީގެން ތަފާތު އެކި ދާއިރާތައް ކުރިއެރުމަށްޓަކާ ތިބޭފުޅުން ވަރަށް މި ބޮޑު މަސައްކަތެއް ކުރައްވާ. މި ފަހަރުގެ މި މައުރަޒު ކުރިއަށް ދާއިރުގަ މި މިނިސްޓްރީ މުޅި މި ޒިންމާ މި އޮންނަނީ މިނިސްޓްރީގަ އެހެންތޯ މި ހަރަކާތް ކުރިއަށް ގެންދިއުމުގެ. އެހެންވެސް މި ހަރަކާތް އިންތިޒާމްކޮށް ރާވާ އިންތިޒާމް ކުރުމުގެ ބައި މި އޮންނަނީ ބީސީސީ ހަވާލުކޮށް. އެހެންވީމަ ކޮބާތޯ މިނިސްޓްރީ މިހާރު އޭރުގެސް އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް އިވޭ އެއް ވާހަކައަކީ ދެން އަތުން މަސައްކަތެއް ކޮށްލަންޏާ މި ކޮންމެސް އެއްޗެއް ކާވް ކޮށްލަން، ކޮންމެސް އެއްޗެއް ހަދާލީމޭ މި ހަމަ ވަނީ ޓެލެންޓަކަށް. އެހެންނަމަވެސް މިހާރު މި ޓެލެންޓް މާ ފުޅާވެ ތިމަންނަމެން މީގެ މަސައްކަތް އެޕްރިޝިއޭޓް ކުރެވޭ ތަނެއް ތިމަންނަމެންނަކަށް ނުފެނޭ. އެހެން މަޑުމަޑުން މި ފުޅާވަމުން ދާއިރުގަ މިއަދަށް ބަލާއިރުގަ މިހުރި ވަރަށް ތަފާތު ގިނަ ދާއިރާތަކެއް ހުރިއިރުގަ މިހާރު ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ، މަސައްކަތުގެ މައިދާނުގަ އެއީ މަސައްކަތެކޭ ކުރެވިދާނެ ކަމެކޭ، ވާދަ ކުރެވިދާނެ ދާއިރާއެކޭ މިގޮތަށް ބަލާއިރުގަ މި ހުރިހާ ފަރާތަކަށް ރިޕްރެޒެންޓް ކުރެވޭނެތޯ މިހާރުގެ މި މައުރަޒުގަ؟ ތި ދެންނެވިހެން، މިނިސްޓްރީއާ ބީސީސީ ވަރަށް ބޮޑަށް ގުޅިގެން ކުރިޔަށް ގެންދާ މަސައްކަތެއް. ދެން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަގްސަދަކަށް އުއްމީދަކަށް ވެފަ މިއޮތީ، މަސައްކަތްތެރިންގެ ހުނަރުތައް ޝޯކޭސްކޮށް އެއްތަނަކުން ފެންނާނެ ގޮތް ދައްކާލުމުން. ދެން މި ދެންނެވިހެން މި މައުރަޒްގެ މި 82 ގިންތީގެ ތެރެއިން މި 15 ބައެއް ބަހާލެވިފަ މި ވަނީ. ބަހާލެވިފައިވާއިރު އަނެއް ކޮންމެ ބައެއްގަ ވެސް އިންނާނެ އެ ޑިފައިން ކޮށްފަ އިން ގިންތިތަކުގެ އިތުރަށް އެހެނިހެން އެއީ އުފެއްދުންތެރިކަން ލިމިޓު ނުކުރަން ވެގެން އެގޮތު އެ ބޭނުމުގަ އަސްލު އެ ކޮންމެ ބައެއްގެ ވެސް އަދި އޭގެ އިތުރަށް ވެސް އެހެނިހެން އުފެއްދުންތައް ބައިވެރި ކުރެވޭ ގޮތަށް އިންތިޒާމް ކުރެވިގެން މިދާނީ. ކޮންމެހެން އެ 15 ގިންތީގެ ތެރޭގަ ނުހިމެނުނު ކަމުގަ ވީ ނަމަވެސް، އެހެން މަސައްކަތެއް ނޫނިޔާމުން އެހެން ކަހަލަ އެއްޗެއް ތައްޔާރު ކުރާ ފަރާތަކަށް ވެސް އެހެނިހެން ކެޓަގަރީގެ ދަށުން ބައިވެރިވުމުގެ ފުރުސަތެއް އެހެނިހެން ކެޓަގަރީ އަޅުގަނޑުމެން އެގޮތަށް ވިސްނާފަ މި ހިމަނާފަ މި ވަނީ. އެހެން އެއްވެސް ފަރާތެއް އެހެންތޯ މި މަސައްކަތެއްގެ ގޮތުގަ ކޮންމެހެން މި ލިޔެލާ ޖެހުމާ އަތްތެރި މަސައްކަތެއް ނޫނޭ، އެއަށްވުރެ މާ ފުޅަލޭ އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތެއް ހުރި މިހާރު މި ޓެކްނޮލޮޖީއަކުން އަޅުގަނޑުމެން މި ހޯދާ ކުރިއެރުންތަކަށް ބަލާއިރުގަ މި ވާދަކުރަން ބޭނުންވާ ވަރަށް ގިނަ ދާއިރާތައް މި ކުރިފުގަ ވެއްޖެޔާ ވާދަކުރަން ބޭނުންވާ ކުރެވޭނެ ކެޓަގަރީ ނެތިގެން ނުކުރެވޭ ތަން މި. އެހެންނަމަވެސް މިހާރަކު އެ ހާލަތެއް ނޯންނާނެ. މަސައްކަތެއް ހުނަރެއް ފަންނެއް ދައްކާލަން ބޭނުން ކޮންމެ ފަރާތަކަށް މި ފުރުސަތު އޮންނާނެ. އެހެންތޯ؟ ދެން ކުރީގެސް ފާހަގަކުރައްވައިފި ތިބޭފުޅުން މި ގިނަ ފަރާތަކަށް ފުރުސަތު ދެއްވައިގެން ސްޓޯލްތަކަށް މި އިންތިޒާމްތައް އެރޭންޖް ކުރެއްވުމުގަ ކޮބާތޯ ވީހާވެސް ގިނަ ފަރާތަކަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކައި ތިބޭފުޅުން ލުއިފަސޭހަ އިންތިޒާމްތަކެއް މީގެ ތެރޭގަ ހުންނާނެ. އެހެންވީމަ ބައިވެރިވާ ފަރާތަކަށް ބައިވެރިވުމުގަ ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ އުޅޭ ފަރާތެއް ކަމަށް ވެސް ބައިވެރިވުމުގަ އެބޭފުޅުންނަށް ހުންނާނެ ފަސޭހަތަކަކީ ކޮބާތޯ މި ފަހަރުގެ މި މައުރަޒް އިންތިޒާމް ކުރާއިރު؟ މިހާރު އަޅުގަނޑުމެން މިއަހަރުގެ މައުރަޒް މި ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ފަސް ޑިސްޓްރިކްޓަކަށް ބަހާލެވިގެން ދާއިރުގަ ހުޅުމާލެ ސެންޓްރަލް ޕާކްގަ އަޅުގަނޑުމެން މި އެކްސްޕޯ ބޭއްވިގެން މިދަނީ މުޅި ސެންޓްރަލް ޕާކް އެކި ސަރަހައްދުތައް ބޭނުން ކުރެވޭ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ފަސް ޑިސްޓްރިކްޓް ބެހިގެން ވެސް ދާނީ ފަސް އޭރިއާއަކަށް. އެހެންވީމަ ކޮންމެ ޑިސްޓްރިކްޓަކީ ވެސް ވަރަށް ފަސޭހައިން އެ ޑިސްޓްރިކްޓެއްގަ ބައިވެރިވާ ހުރިހާ ފަރާތްތަކަށް ވެސް އެ ފުރުސަތު ލިބިގެން ދާނެ ގޮތަށް ފަސޭހައިން މޫވް ކުރެވޭ ގޮތަށް ވީހާވެސް ގިނަ ފަރާތްތަކަށް ޒިޔާރަތް ކުރެވި އަދި އެތަނުގަ ޝޯކޭސް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ވީހާވެސް ފަސޭހަ ގޮތަކަށް އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން މި ރާވާލަމުން މި ގެންދަނީ. ދެން ތި ފާހަގަކުރެއްވި ފަދައިން މިސާލަކަށް ރާއްޖެތެރެ ރަށްރަށުން އަޅުގަނޑުމެންގެ މި އެކްސްޕޯގަ މި ތަމްސީލް ކުރައްވަން ވަޑައިންނަވާ ބޭފުޅުންނަށް ވެސް، އެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގާތުން އެ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ވެދެވެން ހުރި އެހީތެރިކަމަކީ ކޮބާތޯ ބަލަމުން، އަދި ކައުންސިލްތަކާ ގުޅިގެން އެ ބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް މިހާރުވެސް ހަމަ އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. އަދި މިހާރު މި އިނާމްތަކެއް އެބަހުރި ދެއްތޯ ކަނޑައެޅިފަ؟ މިހާރު އިނާމްތައް މި ކަނޑައެޅިފަ އިއުލާން ކުރެވިފަތޯ ވަނީ؟ ވާދަކުރުމުގެ ބައިގަ މި ކަނޑައެޅިފަ. އަދި ވާދަކުރުމުގެ ބައިގަ އުސޫލެއް، ގިންތިތަކާ އަދި ވަނަ ހޮވުމުގެ ބޭނުންކުރާނެ އުސޫލު މިހާރު ވާނީ އާއްމު ކުރެވިފަ. ދެން ވަނަ ދެވިގެން ދާނީ ޖަޖުންގެ ޕެނަލެއް އެކުލަވާލެވި، އެ ޕެނަލް އިން ނިންމަވާނީ ވަނަތަކަށް ދާ ފަރާތްތައް. އަދި ޖަޖުންގެ ޕެނަލްއެއް އިއުލާނެއް ނުކުރޭ ދެއްތޯ؟ އަދި ނުކުރޭ. ކޮބާތޯ ތިބޭފުޅުންނަށް މިހާރަށް ބަލާއިރުގަ މި ކުރިމަތިލައްވަން ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް މުއްދަތު ވަނީ އިތުރު ކުރައްވާފަ. އެހެންތޯ؟ މި އަންނަ މޭ މަހުގެ 10 ވަނަ ދުވަހާ ހަމަޔަށް ފުރުސަތު މިއޮތީ. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން ހިއްޕަވަން، އެ ފުރުސަތު އެ ފަރާތަކަށް ތިބޭފުޅުން އެ ފުރުސަތުގެ ބޭނުން ހިއްޕަވާއިރުގަ ކޮބާތޯ ކުރައްވާނެ އިލްތިމާސަކީ؟ މިހާރުގެ އެޕްލިކޭޝަންތަކަށް ބައްލަވާފަ ތިބޭފުޅުންނަށް ފާހަގަކުރަން މިސާލަކަށް އިތުރަށް އިމްޕްރޫވް ކޮށްލަން ކަމެއް ހުރިއްޔާ. އެހެންތޯ؟ އެހެންވީމަ މި އެޕްލިކޭޝަން ސަބްމިޓް ކުރައްވާ ފަރާތަކުން ސަމާލުކަން ދޭންވީ ކަންތައްތަކީ ކޮބާތޯ؟ އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އާލިމް ވެސް ފާހަގަކުރެއްވި ފަދައިން 82 ގިންތިއަކުން އެބަ އުފެއްދުންތައް ބައިވެރި ކުރެވޭ. މީ ހަމަ ތަފާތު އެކި އެކި ސެކްޓާތަކުގެ އުފެއްދުންތައް މީގެ ތެރޭގަ ހިމެނިގެން މިދަނީ. ހަމަ ވަކި ސެކްޓާއަކަށް ރިލްވާން ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް އަތްތެރިކަމަށް ވަކި ބުރަވެގެން ނޫނީ ހަމަ އައިސީޓީގެ ތަފާތު އުފެއްދުންތަކާ ދިވެހި ބޭސްވެރިކަން ވެސް އަޅުގަނޑުމެން މިހާރު ވަނީ މީގެ ތެރޭގަ އިންކްލޫޑް ކުރެވިފަ. ހަމަ ވަރަށް ގިނަ ތަފާތު އޭރިއާތަކުން މި ބައިވެރިވުމުގެ ފުރުސަތު އޮތްއިރުގަ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން އެބޭފުޅުންގެ ތަފާތު އުފެއްދުންތައް މި އެކްސްޕޯގަ ބައިވެރި ކުރައްވާށޭ. އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކީ ދިވެހިން އުފެއްދުންތެރިކަމުގެ މައުރަޒު ދެއްތޯ މި ކިޔަނީ ވެސް. ދިވެހިން އެކި ފަންނުގަ ތައްޔާރުކުރައްވާ އެކި އެކި ތަފާތު އުފެއްދުންތައް އެއްތަނަކުން މި މައުރަޒުގެ ތެރެއިން ފެނިގެން ދިޔުން. ދިވެހިރާއްޖޭގެ އެކި އެކި ސަރަހައްދުތަކުގެ އެކި އެކި ދާއިރާތަކުގެ ހުނަރުވެރިންގެ ހުރިހާ ހުނަރެއް އެ ފަންނުތައް އެއްތަނަކުން ފެނިގެން ދިޔުން އަޅުގަނޑުމެންގެ އެންމެ މައިގަނޑު މަގްސަދަކީ. ދެން ވާދަކުރުމުގެ ބައިގެ އިތުރުން ހަމަ އަޅުގަނޑު މި ފާހަގަކޮށްލެއްވި މި އެކި އެކި ޑިސްޓްރިކްޓްތަކުގަ ވެސް އެބަހުރި ފުރުސަތުތައް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަންޏާ މާކެޓް ޕްލޭސްގަ މި ސްޓޯލްތައް ނެންގެވުމަށް ވެސް އަޅުގަނޑުމެން މިހާރު ވަނީ އިއުލާން ކުރެވިފަ. އެހެންމަ ވިޔަފާރި ކުރަން ބޭނުންވާ ފަރާތްތަކަށް މިހާރު މާކެޓް ޕްލޭސް ވެސް ވަނީ ހުޅުވާލެވިފަ. ހަމަ ރަޖިސްޓާ ކުރައްވައިގެން އެތަން މި ވިޔަފާރި ކުރުމަށް ސްޓޯލް ނެންގެވުމަށް. އޭގެ އިތުރުން ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓްގަ މިސާލަކަށް އުފެއްދުންތެރި އިޤްތިޞާދުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް އެބޭފުޅުންގެ އުފެއްދުންތަކާ އެބޭފުޅުންގެ މި އެ ހުނަރު ޝޯކޭސް ކުރުމުގެ ފުރުސަތު މިހާރު ވަނީ ހުޅުވާލައިފަ އެ ޑިސްޓްރިކްޓްގަ ރަޖިސްޓްރީ ކުރެވުމަށް. ހަމަ އެއާއެކީގަ އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގަ އަޅުގަނޑުމެން މީގެ ކުރީގެ ޕްރޮގްރާމެއްގަ ވެސް ފާހަގަކޮށްލި ފަދައިން ބޮޑުބެރު ޗެލެންޖް ވެސް އެބަ ކުރިއަށްދޭ. އަދި ހަމަ އެއާއެކީގަ ރާއްޖޭގެ އެކި އެކި ސަރަހައްދުގަ އެކި އެކި ސަގާފީ ހުށަހެޅުންތައް މި ހުށަހަޅާދޭ ފަންނުވެރިންނަށް ވެސް އެ ފުރުސަތު ވެސް ހުޅުވާލެވިފަ ވަނީ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އެކި އެކި ދާއިރާތަކުން އެކި ޑިސްޓްރިކްޓްތަކުގަ ވަރަށް ބައިވަރު ފުރުސަތުތައް އަޅުގަނޑުމެން ހަމަ މި އެކްސްޕޯގަ ހުޅުވާލެވިފަ މި ވަނީ. އެހެންވީމަ، ވީހާވެސް ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މި އެކްސްޕޯގަ ހުރި ފުރުސަތުތައް މި ކޮން ފުރުސަތުތަކެއްތޯ ހުރީ އެބޭފުޅުންގެ ދާއިރާއިން ބައްލަވާފަ، ވީހާވެސް ގިނަ ފަރާތްތަކުން މި އެކްސްޕޯގަ ބައިވެރިވުން ހަމަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އިލްތިމާސަކީ. އަދި ވަރަށް ގިނަ ދާއިރާތަކުން ވަރަށް ގިނަ ބަޔަކަށް އެބަހުރި ކަންނޭނގެ ފުރުސަތު ލިބިފަ ދެއްތޯ. އެބަތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަ ކުރައްވާނެ ވަކި ޚާއްޞަ ކަމެއް މި ޑެޑްލައިން ގާތްވުމާ އެކީގަ ވެސް؟ ހަމަ ރާއްޖޭގެ ހުރިހާ ކޮންކޮޅަކުން ވެސް މައުރަޒުގަ ބައިވެރިވާން ބޭނުންފުޅުވާ ހުރިހާ ބޭފުޅުންނަށް މިއޮތީ މި ފުރުސަތު ހުޅުވާލެވިފަ. ހަމަ މި ފުރުސަތުގެ ބޭނުން ކުރައްވާ 10 މޭގެ ކުރިން މައުރަޒު ބަޔަށް ވެސް އަދި އެކްސްޕޯގެ ދެން ހުރި ޑިސްޓްރިކްޓްތަކަށް ވެސް އެޕްލިކޭޝަން ފުރިހަމަ ކުރައްވާ ބައިވެރިވެވަޑައިގަތުން އެއީ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ. ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންވެސް ޕްރޮގްރާމް ވަޑައިގެން އަނެއްކާވެސް ހަމަ މި ފަހަރުގެ މި އެކްސްޕޯ ގުޅޭ ގޮތުން އިތުރު އަޕްޑޭޓްތަކެއް ތިބޭފުޅުން ހިއްސާ ކުރައްވާފަ. އަދި ހަމަ މީގެ ތެރޭގަ މި ހުރި ފުރުސަތުގެ ވާހަކަ އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަ ހިއްސާކޮށްދޭން ވަޑައިގެންނެވީތީ. އިނގޭތޯ.